أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. أما بعد، فعن جابر رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: أما بعد، فإن أحسن الحديث كتاب الله، وإن خير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدث بدعة، وكل بدعة ضلالة. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. پیارے حاضرین، بزرگان دین، উস্তাদুল আসাতেজা হযরত আইয়ুরি হুজুর দামাত বারাকাতুহুম মাদ্রাসার ঘরো আছইন, শেখুল মুহাদ্দিসিন হযরত মুহাদ্দিস সাহেব দামাত বারাকাতুহুম। আশেপাশে মাইকর আওয়াজ পৌঁছের, বউত ভাই বইন অকলে আওয়াজ হুনিরা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দারুল হাদিস মাদ্রাসার উঠানো আপনারা মাটিত লাড়ি পাতিয়া ধুলা বালুর মাঝে বইছইন, আপনারার মতো বনেওয়ালা অকলর সঙ্গে আল্লাহ তাআলায় আমার মতো বেইলিম, বেফহম লাগি হাজির করছইন, আল্লাহ তাআলার শুকরিয়া আদায় করি। আর ইতা অবায় ফাড়ি রাস্তা বায় আওর এলাকাত কুনুখানো গেলে কিবা কইলিলা শেখুল হাদিস, ইনো অত বড় বুজুর্গ ডাইনে বওয়ানো আর মুহাদ্দিস সাব হুজুর ঘরো, ইনো সুনামধন্য শেখুল হাদিস কইয়া শরম দিয়া কুনু ফায়দা নাই, লাভ নাই। আগেদি না কইলে বালা। আল্লাহ আমরার হজরত অকলর হায়াত দরাজ করি দেও। আল্লাহ হায়াতে তৈয়বা দান করো, চলাফিরার জীবন দেও, আমরার মাথার উপরে আরো বহুদিন তারার ছায়া বাকি রাখো। শুকরিয়া আদায় করি আর ভাই অকল, বুজুর্গ অকল আইয়া হাজির অইতাম পারলাম। আল্লাহ তাআলার শাহী দরবারো দরখাস্ত করি আর, আয় আল্লাহ, আইজকে আমরার আওয়া, বওয়া, ফুনা, তামাম খিদমাত, ইন্তেজামাত কবুল ফরমাও। আইজকুরর বারর নাম বুধবার, আরবিতে কয় ইয়াউমুল আরবা, ইয়াউমুল আরবা। নুজহাতুল মাজালিস নামে কিতাব এখান আছে, আব্দুর রহমান সফরি রহমতুল্লাহি আলাইহির। অউ কিতাবো এক হাদিস আনছইন তাইন, বুধবারে জুহর আর আসরর মাঝখানো দোয়া করলে বুলে দোয়া কবুল অয়। বুধবারে জুহর আর আসরর মাঝখানো দোয়া করলে বুলে দোয়া কবুল অয়। এক হাদিস আছে, ইয়াউমুল আরবা ইয়াউমুন মানহুসুন। বুধবারর দিন বেবরকতি দিন, ই দিন বরকত নাই। আর এক হাদিস আছে, "ما من شيء بدأ يوم الأربعاء إلا تم।" যে কুনু কাজ বুধবারে শুরু করলে ই কাম পুরা অয়। দুইওটা হাদিসে টক্কর। এর কারণে আমরার বুজুর্গ অকলে বেশিরভাগ সবক মাদ্রাসাইন্তো দেইন বুধবারে, বুধবারে সবক দেইন। হেদায়ার মুকদ্দিমাতো লেখা আছে, শুররায়ে কেরামে লেখছইন, সাহেবে হেদায়ায় তান হেদায়া লেখা শুরু করছইন বুধবারে, সাহেবে হেদায়ায় তান হেদায়া লেখা শুরু করছইন বুধবারে, আর হেদায়া পড়াইতাও তাইন শুরু করতা সবক বুধবারে, বুধবারে সবক শুরু করতা। আর অউ হাদিস তাইন রেওয়ায়াত করতা, ই দিনর ফজিলতরে জাহির করবার লাগি, "ما من شيء بدأ يوم الأربعاء إلا تم।" এর কারণে আমরার বুজুর্গ অকলেও খেয়াল করইন, শাওয়ালর চান্দো সবক পয়লা শুরু করতে বুধবারে শুরু করতা। বেশিরভাগ মাদ্রাসা অকলর দেখা যায়, সুযোগ যুদি মিলি যায়, তে বুধবারে নয়া সবক দেইন। কারণ কিতা? অউ হাদিসর বায় লক্ষ্য করিয়া, "ما من شيء بدأ يوم الأربعاء إلا تم।" বুধবারে যে কাজ শুরু করা অয়, ই কাজ ইতমামো গিয়া পৌঁছে। আর يوم الأربعاء يوم منحوس, ই হাদিসর জবাব দিরায় منحوس في الجاهلية। জাহিলিয়তর যুগো বুধবারর দিনরে জাহিলর ফাল অকলে বড় বাদ পাইতা, ইদিন ই ডাকাইত অকলে কুনু কাম করতা না। ইতা তো আরো ডাকাইত অকল আছলা, ডাকাইত অকল ইতা বেহুদা তারার মনগড়ত কিছু জিনিস অকল আবিষ্কার করিলাইছলা। শাওয়ালর চান্দো তারা বিয়া শাদি করতা না, বিয়া দিতা না, বিয়া করতা না, ফুয়া ফুড়ি লাগি বিয়া দিতা না। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি আল্লাহ তাআলায় দুনিয়াত পাঠাইছলা জাহিলিয়তর রেওয়াজরে মিটাইবার লাগি। জাহিলিয়তর এর কারণে বিদায়ী হজো মিনার মাঠো ফরমাইছইন, "ألا إن رسوم الجاهلية موضوعة تحت قدمي।" হে মুসলিম জনতা, সবে হুনো, জাহিলিয়তর যত রসুম অকল আছিল, ইতা আইজ থাকি আমার দিও পাওর নিচে ফেলাইল গেল। তে জাহিলিয়তর রেওয়াজ আছিল, শাওয়ালর চান্দো কুনু বিয়া শাদি অইলে বেবরকত অইতো, বেটি গিয়ে জামাই মাইনবো না, রাগারাগি করিবো, মনো করতে জামাইরে কিল মারি দিবো। অউ শাওয়ালর চান্দো তারা বিয়া শাদিরে খুব খারাপ পাইতা। আমরার দেশো এক জমানাত আছিল, মাঘ মাসো বিয়া দিতা না, ইগু বাঘ অইযিবো, আগন মাসো বিয়া দিতা না, ইগু নাগুইন অইযিবো, ফু মাসো বিয়া দিতা না, ইগু ফু অইযিবো গিয়া। অতা আছিল, ফাল্গুন মাসো বিয়ার ডেরি পড়তো ফাল্গুন মাসো, এলা হকল মাসো বিয়া অয়। প্রত্যেক মাসো আলহামদুলিল্লাহ, আলিম উলামার মেহনতে ইতা রেওয়াজ আর বাদ আকিদা ইতা মিটি গেছেগি। জাহিলিয়তর যুগো শাওয়ালর চান্দো বিয়া শাদি অইতো না। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি আল্লাহ তাআলায় পাঠাইলা, অউ রবিউল আউয়ালর চান্দর আইজ 29 তারিখ। অউ চান্দো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বেলাদত, ওফাত, বিইসাত, হিজরত, রবিউল আউয়াল, বেলাদতুন নবী, বিইসাতুন নবী, হিজরতুন নবী, ওফাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর ইবাদত জমিনো বিস্তার করা লাগি, শান্তি জমিনো কায়েম করা লাগি আল্লাহ তাআলায় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি দুনিয়াত দিছিলা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে মায়ার যে বিবি কে? মা আয়েশা, মা আয়েশা। আর সবচেয়ে সম্মানী বিবি কে? খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। খাদিজা রাদিয়াল্লাহু তাআলা আনহা, ইয়া আল্লাহ, অত সম্মানী। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা 25 বছরর বয়সো 40 বছরর বুড়া বেটিরে বিয়া করলা। 25 বছরর বয়সো 40 বছরর বুড়া বেটি, দুই বিয়ায় বিয়াতি, হুরুতার মা শাদি করলা। প্রায় 51 বছরর বয়সো খাদিজা রাদিয়াল্লাহু আনহার ওফাত অইলো। প্রায় 26 বছর নবীজির ঘরো খাদিজা থাকলা। ই 26 বছরর ভিতরে নবীজি আর কুনু শাদি করছইন না। একা খাদিজা আছলা। খাদিজার ঘর তনে কাসিম, তৈয়ব, তাহির, জয়নব, রুকাইয়া, উম্মে কুলসুম, ফাতিমা, অতা আওলাদ রাদিয়াল্লাহু আনহুন্না, অতা জন্ম নিলা খাদিজা রাদিয়াল্লাহু আনহার ঘর তনে। আর অবিবাহিত এক বেটি বিয়া করিলা যাইন হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, অউ মাদ্রাসাত আহাদিসর কিতাবাইন্তর ঢের আছে, আর মুহাদ্দিসিন হজরাত প্রচুর আছইন। পড়িয়া ফারিগ অইয়া যাইরা, পড়াইরা, আল্লাহ তাআলা জিন্দা মুর্দা সবরে মাফ করি দেও। হাদিসর কিতাবো সোনারি অক্ষরে লেখা আছে, হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, "تزوجني رسول الله صلى الله عليه وسلم في شوال وبنى بي في شوال." জাহিল অকলর দস্তুর আছিল, আকিদা আছিল, শাওয়ালর চান্দো বিয়া অইলে বরকত অয় না। মা আয়েশা রাদিয়াল্লাহু আনহা ফরমাইন, "আমার লাগি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাদি করছইন শাওয়ালো। 3 বছর বাদে নবীজির ঘরো নয়া নতুন গেছি শাওয়ালর চান্দো।" فأي نساء رسول الله صلى الله عليه وسلم كانت أحظى عنده، নবীজির গেছে সবচেয়ে বেশি মায়ার কে আছলা আমার থাকি? এদিন বেবরকত অইতো, এ তো আমার আর নবীজির বন্তি অইলো না অনে, খালি লাগালাগি অইলো অনে, বাপর বাড়ি গিয়া আটকি রইলাম অনে, ঘুষাঘুষি অইলাম অনে, আমরার লাখান মায়া মহব্বতর জিন্দেগি কার আছে? জাহিলিয়তর ই রেওয়াজরে মিটাইলা। জাহিল অকলর দস্তুর আছিল, জাহিলিয়তর যুগো আসুরে হজ উমরা করতা না। কইতা من أفجر الفجور, সবচেয়ে বাদ কাম হজর মাস অকলো শাওয়াল, জিকায়দা, জিলহজ উমরা করা। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ই রেওয়াজরে মিটাইবার লাগি উমরাতুল হুদাইবিয়া জিকায়দাত, উমরাতুল কাজা জিকায়দাত, আবার উমরাতুল জিরানা জিকায়দাত, উমরা মাআল হজ জিকায়দার চান্দো এহরাম করিয়া রওয়ানা দিলা। জিলহজো গিয়া পৌঁছিলা, উমরা আদায় করলা মক্কা মুকাররমাত। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সারা উমরা মদিনী জিন্দেগির করলা জিকায়দার চান্দো। দুনিয়াত দেখাই দিতা, জাহিলিয়তর রেওয়াজ ইগুলা ঠিক নায়, জাহিলিয়তর আকিদা ইগুলা ঠিক নায়। এইভাবে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জাহিলিয়তর যুগর যে বদ আকিদা, বুধবারর দিনো কুনু কাম করলে বরকত অয় না, বেবরকতি অয়, يوم الأربعاء يوم منحوس, এই আকিদারে রদ করবার লাগি ফরমাইলা, "ما من شيء بدأ يوم الأربعاء إلا تم." বুধবারে কুনু কাম শুরু করলে আল্লাহ তাআলায় কামরে ইতমামো পৌঁছাই দেইন। আইজও বুধবার, হাফতার মাঝে বালা দিন। আল্লাহ আপনে আমরারে খয়র আর বরকত নসিব করো। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সারা সৃষ্টি জগতর সেরা সাইয়্যিদু ওয়ালাদে আদম, তান জনম রবিউল আউয়ালর চান্দো। আইজকে রবিউল আউয়ালর চান্দর 29 তারিখ। বর্তমানে আমরা মুসলমান অকলর জবান থাকি আরবি তারিখ ইতা নসিয়াম মানসিয়ান বনি যার। ইংরেজি জবানো আইছে, ইংরেজি জানুয়ারির অত তারিখ, ফেব্রুয়ারির অত তারিখ, বাংলা কত তারিখ বুলে জানা নাই, আরবি কত তারিখ বুলে খুয়াফেও দেখছি না বা। নসিয়াম মানসিয়ান বনি গেছে আরবি তারিখ, মুখো আরবি তারিখ, জবানো আরবি গনা, 0533 লেখো, 33, 33, 11। ইয়া আল্লাহ, ইতা সারা ইংরেজি গনা মুখো, ইংরেজি তারিখ মুখো, ইংলিশ খানি, চেয়ারো বইয়া, টেবুলো থইয়া, টয়লেটো English comment, English comment. ইংরেজর অখনাইন আমরার জবানে আর লাড়িয়ে ফিট করছি, জবানে আর লাড়িয়ে ইংলিশ অখনাইন, ইংরেজি অখনাইন ফিট করছি। হালে কে يسألونك عن الأهلة قل هي مواقيت للناس والحج। আরবি বছরর 3 নম্বর মাস অইলো গি রবিউল আউয়াল, মুহররম, সফর, রবিউল আউয়াল। রবিউল আউয়ালো জনম কার? হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। ওয়াফাত রবিউল আউয়ালো। রবির মানা কিতা? কিতাবাইন্তো মেসাব অকলে পড়াইন আর আমরা তালবা অকলে পড়ি, أنبت الربيع البقل، أنبت الربيع البقل। রবি একটা সিজনর নাম, রবি, খরিফ, সয়েফ, শীতা। শীত সিজনর বাদে যে সিজন আয় গরমর আগে, এর নাম রবি। আমরার ফাল্গুন মাস, চৈত মাস, শীত সিজনো অনেক গাছ অকলর সারা পাতা পড়ি যায়। জারইল গাছর সারা পাতা পড়ি যায়, করই গাছ, মরই গাছ, জারইল গাছ, ইতা গাছাইন্তর বাঁশর সারা পাতা পড়ি যায়। আখতা গুনা মানষে দেখলে মনে করবো গাছ ই আমড়া গাছ, সারা পাতা পড়ি যায়, মনে করবো মনে গাছ মরি গেছে, একটা পাতা নাই। চৈত মাস অইলে নয়া নয়া পাতা দেয়। চৈত মাসর হাওয়া বাতাসর কারণে আমরা ধান উয়াইয়া বন্ধ জমিনো যেটা সিফটি ফালাইয়া আই, আগুইনতে গাছ দিলে। অলা বরকত, ই সময় মেঘর ফুটাত আর হাওয়া বাতাসর মাঝে সবটায় গাছ দে। জাহিলিয়তে কুবরার কারণে গাছর যেলা সারা পাতা মরিয়া পড়ি গেছে, দুনিয়া মরি গেছিল, সারা দুনিয়া মরি গেছিল। কুনুখানো সত্যর আওয়াজ নাই, কুনুখানো সত্যর আওয়াজ নাই। রবিউল আউয়ালো জনম নিছেন হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাছর যেলা নতুন জীবন চৈত মাসো, আবার নয়া জীবন আইছে দুনিয়ার। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। সিরতে হলবিয়াত রেওয়ায়েত আছে, যে সময় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত তশরিফ আনছইন, জনম অইছে সুবে সাদিকর সময়। সুবে সাদিকর সময় জন্মার মাঝেও কি ভেদ? বুলে, রাইত অন্ধকার শেষ অইগেছে, আর এখন সুবে সাদিকর বাদে যত সময় যায় খালি সফা অয়, খালি সফা অয়, খালি সফা অয়, খালি সফা অয়, আর অন্ধকার আর অয় না। নবী দুনিয়াত আইছইন, যত সময় যাইবো দুনিয়া উজ্জ্বল অইবো, যত সময় যাইবো দুনিয়া উজ্জ্বল অইবো। রাতির শেষ, দিনর শুরু, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম। ই সময় খাজা আব্দুল মুত্তালিবে কাবা শরীফ তওয়াফ করিরা, নবীজির দাদায়, নবীজির দাদায় কাবা শরীফ তওয়াফ করিরা। শুনইন, অউ সময় কাবা শরীফর ওয়ালে আওয়াজ দের, "ওয়ালিদাল মুস্তাফাল মুখতার, আল্লাযী তাহলিকু বিয়াদিহিল কুফফার, ইয়াকসিরুল আসনাম, ওয়া ইয়ামুরু বিইবাদাতিল মালিকিল আল্লাম।" ই ঘোষণাটা দিছে কাবা শরীফর ওয়ালে। এ মানব জাতি, এ দুনিয়াবাসী, সতর্ক, মোহাম্মদ মুস্তফা নবীর জনম অইগেছে, ওয়ালিদাল মুস্তাফাল মুখতার, আল্লাযী তাহলিকু বিয়াদিহিল কুফফার, যান আতো কাফির অকল হালাক অইবা, ধ্বংস অইবা। ইয়ামুরু বিইবাদাতিল মালিক, ইয়াকসিরুল আসনাম, বুত অকলরে ভাঙ্গিয়া টুকরা টুকরা করবা। ইয়ামুরু বিইবাদাতিল মালিকিল আল্লাম, এক আল্লার ইবাদতরে জারি করবা। ওয়ালে আওয়াজ দের কাবা শরীফর। ই ওয়াল বানাইতে সময় ই ওয়ালর সিফায় সিফায় অউ নবী দুনিয়াত আইতা দোয়া হামাইছে, দোয়ার আওয়াজ হামাইছে। ইব্রাহিম খলিলুল্লায় কাবা শরীফ বানাইরা আর দোয়া করিরা, "রব্বানা ওয়াবআস ফীহিম রাসূলান।" ই দোয়া কাবা শরীফর ওয়ালর সিফায় সিফায়, গাঁথনির সিফায় সিফায় দোয়ার আওয়াজ হামাইছে। অউ রসুল, যে রসুল আইবার দায় ইব্রাহিম খলিলুল্লায় খুদার ঘর বানাইতে সময় দোয়া করিছিলা, "রব্বানা ওয়াবআস ফীহিম রাসূলান।" অউ রসুল আইছইন। আমরার তরে বাবা অকল, ভাই অকল, ঘর বানাইতে গাঁথনির সিফায় সিফায় সিগারেটর ধুমা হামায়। বেটায় সিগারেট খায় আর গাঁথনি করে, সিগারেট খায় আর গাঁথনি করে, সিগারেট খায়, মসজিদর গাঁথনি করে, সিগারেট খায়, মাদ্রাসার গাঁথনি করে, সিগারেট খায়, মাদ্রাসার ঢালাই করে, সিগারেট খায়, মাদ্রাসার ঢালাই করে। এখন তো আরো ফিতনায়, ইয়া আল্লাহ, ভরপুর ফিতনায় মুলুক। এখন আপনার ঢালাইত লেবার বেটিন, বেটাইন তো লগে বেটিন লেবার। আছইন নি? আছইন নি? কিতা অইতো দোয়া কবুল? হুজুর দোয়া করউক্কা, ঘরখানো আল্লায় বরকত দিতা। ঢালাই কিতা দি করছো? বুলে, বেটাইন আর বেটিন অকলতা দি। দোয়া খালি হুজুরে দোয়া করিয়া ঘর ইখানো ফিরিস্তা নাজিল করিলিতা হুজুরে দোয়া করিয়া। ঢালাইর সময় হে বেটাইন, বেটিন, বেটাইন, বেটিন। মসজিদর ঢালাইতো মাঝে মাঝে বেটাইন্তর লগে বেটিন হামাই গিরাগি। মাদ্রাসার ঢালাইতো মাঝে মাঝে বেটাইন্তর লগে বেটিন হামাই গিরা। লেবারি করইন বেটাইন্তর লগে বেটিনতে, বালুক বইন, ফাত্তর বইন, বেটাইন্তর অলা অভাব নাই। বাজারো জাগা অইরা না বেটাইনতে। বেটাইন্তর কি অলা অভাব? বেটিন লেবার, সিন্নির বাবুর্চি, বেটাইন চাইরজন, বেটিন তিনজন, আছইন নি ইলা বাবুর্চি জকিগঞ্জ বায়? ইতা বেটাইন আর বেটিন বাবুর্চি, ভাই বইন নি, জামাই বউ নি না বেগনা? বেগনা না জামাই বউ? বেগনা। ভাই বইন নি না বেগনা? বেগনা বেটাইন, বেগনা বেটিন সারা রাইত সিন্নি রান্দিতরা এখানো বাবুর্চি, চাইর বেটাইন, তিন বেটিন, চা খাইরা, পান খাইরা, গফ কররা, এগে আরোগরে সারা রাইত দেখিরা, লাড়িও খাউজাইরা, বুকও খাউজাইরা। অতা খাউজাই খাউজাইয়া সারা রাইত সিন্নি রান্দিয়া বিয়ানি বেলা কইলে, "মেসাব দোয়া করিলাউক্কা, আল্লায় মাইরে মাফ করি দিতা।" ইতা বউত আগে মাইরে কাইল মগরিবর অক্ত মাফ করি দিলাইছইন। দৌরে ফেতন, দৌরে ফেতন। ফিতনা হামাইছে, সিন্নিতো হামাই গেছে ফিতনা, ঢালাইতো হামাইছে ফিতনা। কাবা শরীফ বানাইতে সময় ইব্রাহিম খলিলুল্লায় দোয়া করিরা, ربنا وابعث فيهم رسولا। ই গাঁথনির সিফায় সিফায়, وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم، ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم، ربنا وابعث فيهم। বড় দোয়া ইখান থুড়া বাদে কররা। বড় দোয়া, ربنا وابعث فيهم رسولا। ও আল্লাহ, অউ মুলকো একজন রসুল পাঠাও, অউ রসুল আইজ দুনিয়াত আইছইন, কাবা শরীফর ওয়ালে ঘোষণা করি দের, যে রসুল আইবার দায় ইব্রাহিম খলিলুল্লাহ আমারে বানাইবার সময় দোয়া করিছিলা, অউ রসুল আইজ আইছইন। ولد المصطفى المختار الذي تهلك بيده الكفار، يكسر الأصنام ويأمر بعبادة الملك العلام। হে দুনিয়াবাসী, সতর্ক, সাবধান, মোহাম্মদ মোস্তফা নবীর জনম অইগেছে। যান আতো কাফির অকল ধ্বংস অইবা, বুত পূজা মিটবো, এক আল্লার ইবাদত ফইলিবো। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। এই হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম এই মাসো, এই মাসো রবিউল আউয়ালর চান্দো জনম, ওফাত। জনম সোমবারে, ওফাত সোমবারে। বাবা আদম আলাইহিস সালামরে আল্লাহ তাআলায় বানাইছইন শুক্রবারে, তান ওফাত শুক্রবারে। অউ মাদ্রাসাত বুখারী শরীফ আছে অগণিত, লেখা আছে বাবু মৌতে ইয়াউমিল ইসনাইন। সোমবারে মরণর কি ফজিলত আর মর্তবা? বুলে, জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অইছে সোমবারে, ওফাত অইছে সোমবারে। আল্লাহ আমরা সবরে বরকতি মউত নসিব। আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, মুসা কলিমুল্লাহ, ঈসা রুহুল্লাহ, আমরার নবীজি হাবিবুল্লাহ। সফিউল্লাহ, নজিউল্লাহ, খলিলুল্লাহ, কলিমুল্লাহ, রুহুল্লাহ, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাবিবুল্লাহ। কুনু নবীর কুনু অঙ্গ কোরআন শরীফো উল্লেখ নাই। কোরআন শরীফো কুনু নবীর কুনু অঙ্গর উল্লেখ নাই। আমরার নবীজি চুকে আল্লার হাবিব, আল্লার পিয়ারা হাবিবুল্লাহ। এর কারণে সাতটা অঙ্গরে আল্লাহ তাআলায় কোরআন শরীফো বয়ান করছইন। আমরার নবীজির বডি থাকি সাতটা অঙ্গ বয়ান করছইন। قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك। চেহারা মোবারকরে দুইবার কইলা। ওয়াজহুনর মানা চেহারা, কুনু নবীর চেহারার কথা কোরআন শরীফো নাই। আমরার নবীজির চেহারার কথা কইন, قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك। চেহারা ইখান সারা বডির মাঝে বড় মূল্যবান। চেহারার মাঝে কপাল, চেহারার মাঝে চউখ, চেহারার মাঝে নাক, চেহারার মাঝে জবান, চেহারা অখান মাটিত ফালাইয়া সইদা দেইন, সুবহান রাব্বিয়াল আ'লা। চেহারা দেখলে সারা শরীর দেখা অইযায়। ইয়া আল্লাহ, মুখ দেখিয়া কইলা, "দেখি আইছি হজরতর লাগি।" মুখ দেখিয়া কইলা, "দেখি আইছি কইনা বেটির লাগি।" বুলে, "পিঠ দেখিছলায় নি?" বুলে, "ইতা দেখা লাগে না, মুখ দেখলে অয়।" চেহারা, চেহারার বয়ান দুই মর্তবা। قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام। চেহারার মাঝে দুইটা চক্ষু আল্লাহ তাআলায় রাখছইন। আল্লাহ তাআলায় ফরমাইন, لا تمدن عينيك، لا تمدن عينيك। দুইও চউখ মোবারকর বয়ান কোরআনে করিমো। চেহারার মাঝে আল্লায় জিব্বা রাখছইন। আল্লাহ তাআলায় ফরমাইন, لا تحرك به لسانك، لا تحرك به لسانك। জিব্বা মোবারকর বয়ান কোরআনে করিমো। ইয়া আল্লাহ, হেডকোয়ার্টার অইলো সিনা, হেডকোয়ার্টার অইলো সিনা। আল্লাহ তাআলায় ফরমাইন, ألم نشرح لك صدرك، ألم نشرح لك صدرك। সিনা মোবারকর বয়ান, বুঝা পিঠির উপরে আল্লাহ তাআলায় কইন, الذي أنقض ظهرك، الذي أنقض ظهرك, পিঠ মোবারকর বয়ান। মানষে সারা দুনিয়ার সংসার চালায় হাত দিয়া, আল্লাহ তাআলায় কইন, "لا تجعل يدك، لا تجعل يدك", হাতর বয়ান। গর্দনার কথা কইন, "مغلولة إلى عنقك", গর্দনর বয়ান। কয়টা অঙ্গ অইলো? সাত অঙ্গ। চেহারা মোবারক, চউখ মোবারক, জিব্বা মোবারক, সিনা মোবারক, পিঠ মোবারক, হাত মোবারক, গর্দন মোবারক, সাতটা অঙ্গ আল্লাহ তাআলায় কোরআনে করিমো হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উল্লেখ করলা। فول وجهك، قد نرى تقلب وجهك، فول وجهك، لا تمدن عينيك، لا تحرك به لسانك، ألم نشرح لك صدرك الذي أنقض ظهرك، لا تجعل يدك مغلولة إلى عنقك। এই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হাবিবে পাক, হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম কার পেটো তনে? আমিনা। আমিনা আমনুন তনে, আমনুনর মানা শান্তি। ই নবীর জরিয়ায় দুনিয়াত শান্তি কায়েম অইতো। বাবা কে? বাবা কে? বুলে আব্দুল্লাহ, أحب الأسماء إلى الله আব্দুল্লাহ। সবচেয়ে পিয়ারা নাম আল্লাহ তাআলার গেছে আব্দুল্লাহ নাম। আব্দুল্লাহ মানা আল্লাহর গুলাম, আল্লাহর বন্দা, আল্লাহর বন্দেগি জমিনো বিস্তার অইতো ই নবীর জরিয়ায়। আব্দুল্লাহর বেটা, আমিনার ফুয়া, শান্তি ফয়লিতো, আল্লাহর এবাদত, আল্লাহর এবাদত ফয়লিতো জমিনো। ই ফুয়ার জরিয়ায় আব্দুল্লাহর বেটা, আমিনার ফুয়া, নানির নাম কিতা? বাররা, বাররা বিররুন তনে। ই ফুতর জরিয়ায় মানুষ নেকির দিকে অগ্রসর অইতা। বাররা বিররুন তনে। দুধ কার খাইছইন? সুয়াইবা নামি বেটির, সুয়াইবা সওয়াবুন তনে। ই ব্যক্তিয়ে, ই হস্তিয়ে যেবায় দাওয়াত দিবা, ইতা কাম করলে মানষে বালা বদলা পাইবা, সওয়াব পাইবা, আজাব নায়, সওয়াব পাইবা। নবীজির জন্মর সময় যে মুরব্বি বেটি আছলা, বেটির নাম শিফা। وننزل من القرآن ما هو, হ্যাঁ, ই নবিয়ে যারে ফু দিলাইবা, যার মাথাত আত দিলাইবা, আর বেমারে পাইতো নায়, শিফা অইযিবা। وننزل من القرآن ما هو شفاء। ওলা বালা বালা নামআলা। দুধ কার খাইছইন? বুলে, পয়লা তান মার, বাদে সুয়াইবার, বাদে কার? বুলে, বেশি দিন হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহার। হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, যে সময় হালিমা তাইফ তনে আইলা মক্কা মুকাররমাত, আব্দুল মুত্তালিবে মাতাইলা, "তুমার নাম কিতা গো?" বুলে, "হালিমাতুস সাদিয়া।" আব্দুল মুত্তালিবে কইন, "বাখা বাখা, হিলমুন ওয়া সাদুন, খাল্লাতান ফিহিমা খায়রুদ দুনিয়া ওয়াল আখিরা।" ওয়াহ, ওয়াহ! হিলমুন আর সাদুন, হালিমাতুস সাদিয়া, হিলম আর সাদ, ই দুইটা সিফত যার মাঝে সারা দুনিয়া আখেরাতর বালাই হামাই গেছে। হালিমার দুধ খাইছইন, ফসিনার নায়, হালিমার, হালিমা। এলা আমরার ফুড়িন্তর নাম কিতা বুলে, একজনর নাম ফলি, ওলা ফলি লাখান ওলা কালা অই থাকে। আরোগু কিতা বুলে ডলি, ওলা কাইত অইয়া পড়ি যায়। আরোগু কিতা কলি, খালি কলে কলে খাতির লাগায়, কলে কলে, কলে কলে খাতির লাগায়। ফুয়ার নাম কিতা বুলে বাসা মিয়া, আরোগু কিতা বুলে খাসা মিয়া, আরোগু কিতা বুলে লিটন মিয়া, আরোগু কিতা বুলে বল্টু মিয়া। লা হাওলা ওয়ালা কুওয়াতা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধরনী বেটির নাম কিতা? যে মুরব্বি বেটি আছলা বুলে শিফা। وننزل من القرآن ما هو شفاء، وننزل من القرآن ما هو شفاء। মুয়াররিখিন হযরতে লেখইন, মুয়াররিখিন হযরতে লেখইন, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে সময় জন্ম অইতো, বেহেস্ত থাকি বুলে আসিয়া আর মরিয়ম তারা দুইওজনে বুলে আইছইন। আল্লায় পাঠাইছইন, "যাও আমার হাবিবর জনম, যাও আমার হাবিবর মারে সান্ত্বনা দেওগি।" আখতা আমিনায় দেখইন জকজকা চেহারাআলা, জলমলা জুড়াআলা দুই বেটিন। ইয়া আল্লাহ, ইতায় আশপাশ কুনুখান অইলে তে পরিচিত অইলা অনে, দূর থাকি ই টাইমে আইলা কিলা, কিয়ান থাকি আইলা? ইয়া আল্লাহ, একজনে কইন, "يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون، أتيناك من الجنة لنبشرك لا تخافي ولا تحزني، إنك قد حملت بسيد هذه الأمة." হ্যাঁ, দুই বেটিন্তর মাজর এক বেটিয়ে কইন, "আমিনা, আমরার পরিচিতি অইলো, আমি মরিয়ম আর এইন আসিয়া, আমরা জন্নত তনে আইছি।" আর্জেন্টিনা তনে আইছইন নি? ব্রাজিল তনে নি, শ্রীমঙ্গল তনে নি? এলা জুয়ান অকল দেখো, আল্লাহ, এক গুরু আর্জেন্টিনার পক্ষে আর এক গুরু ব্রাজিলর পক্ষে। আল্লাহ, হায় রে মুসলমান জুয়ান অকল, এক গুরু আর্জেন্টিনা যেমন তারার হুরু বইনর জামাই, আর ব্রাজিল ইগু বুড়া বইনর জামাই। ও জুয়ানর ফাল অকল, এক গুরু আর্জেন্টিনার পক্ষে। তারা কয় না, "ও আমিনা, আমরার পরিচিতি অইলো আমি মরিয়ম। يا مريم اقنتي لربك واسجدي، ذلك عيسى ابن مريم، واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا." মরিয়ম কে? বুলে দুনিয়ার কুনু পুরুষে যে বেটির শরীলো আত লাগাইছইন না, পাও লাগাইছইন না, কুনু পুরুষে যে বেটির শরীলো ছইতার সুযোগ পাইছইন না, لم يمسسني بشر। আছে নি কোরআন শরীফো? لم يمسسني بشر। আরে বেটা, আইজ পর্যন্ত কুনু মানষে আমারে ছইতো পারছে না। ও মরিয়ম, يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون أتيناك من الجنة। এ আমিনা, আমরা দিও বেটিন্তর পরিচিতি, আমি মরিয়ম আর এইন আসিয়া, আমরা জন্নত থাকি আইছি, আপনারে لنبشرك, আপনারে সুখবর শুনাইবার লাগি। এলাকার জুয়ান অকল, হকল এলাকাত ইতা মুসিবতে পাইছে, যে রাস্তা বায় ওয়াজ মহফিলর মাইকিং অয়, মাইক দি এলান অয়, যে রাস্তা বায় জানাজার এলান অয়, إنا لله وإنا إليه راجعون। জানাজার এলান অয় নি মাইক দি? ওয়াজর এলান অয়, তফসির মহফিলর এলান অয়, অউ রাস্তা বায় বল খেলারও এলান অয়, অয় নি? মাইক দি না মুখ দি? মাইক দি না মুখ দি? কিতা কও রে জুয়ান অকল? ও জুয়ান অকল, কও কিতা? সুখবর, সুখবর, সুখবর। বাদে কয় ফুটবল, ফুটবল, তিন গুর কম্বল। বলো লাতাইন নি না আতাইন? বলো লাতাইন নি না আতাইন? লাত ছাড়া আত নাই, আত লাগিলে অপরাধ। বলো আত লাগিলে অপরাধ। ইফিরা একটা লাত অইতো জুরে সুরে, আত লাগার পাপ কাটিতো। ও লাত অগুইন্তর খবর বুলে সুখবর, ও ডাকাইত অকল, ও ডাকাইত অকল, ও ডাকাইত অকল। লাত অগুইন্তর খবর বুলে সুখবর, মাইক দিয়া কর সুখবর, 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 ফুটবল, ফুটবল। মাদ্রাসার ওয়ালো আওয়াজ লাগের, রাস্তা লাগে নি? মসজিদর ওয়ালো তার ই সুখবরর ফুটবলর আওয়াজ লাগের। যে মেসাব অকলে তারে এসএসসি পরীক্ষা দিতে দোয়া করছইন পাস করতো, মেসাবর কানে দিয়াও গিয়া ফুটবলর আওয়াজ ঢুকের। ই মেসাবে দোয়া করলে দোয়া কবুল অইতো কিলা? বিচার করো বাবা অকল, বাবা অকল, বিচার করো, বিচার। হুজুর, এসএসসি পরীক্ষা তো পাস করাইছলা, আপনার দোয়ায় পাসও করছি, দোয়া করইন জানি এখন একটা বড় মকসুদ। বুলে কিতা? বুলে আমেরিকি একটা কইন্যা আল্লায় মিলাই দিতা। এসএসসি পরীক্ষাত পাস করিয়া হুজুরর কানেদি ফুটবলর আওয়াজ হারাইছত, আর এলা আমেরিকি বেটি বিয়া করিয়া কিতা হারাইবে? বিয়ার দিন গেইট বান্ধিয়া থইবে রে ডাকাইত রোডো না, রোড ফাতারে 21 জনর ফটো দিয়া অউ লাড়ির তলেদি হুজুর আইতা যাইতা। হায় রে হায়, হায় রে হায়, হায় রে আফসোস, দুখ কইবার জাগা নাই, দুখ কইবার জাগা নাই। গেইট ফাতারে রোড বান্ধা, গেইট বান্ধা রোড ফাতারে, বান্ধইন নি? রোড ফাতারে থইছে গেইট বান্ধিয়া, তার বাড়িত তো বানছে, রোডো তো নায়, তার বাড়িত নিছে মরিচ বাত্তি জ্বালাইয়া, জ্বলে নিভে, মানে ফুড়িয়ার দাম দে মিলবাও লাগিবাও, জ্বলেরও নিভেরও মিলবাও লাগিবাও। অউ মিলবা, অউ লাগিবা, অউ জ্বলে, অউ নিভে, অউ মিলবা, অউ লাগিবা, অউ জ্বলে, অউ নিভে, অউ মিলবা, অউ লাগিবা, মাঝে মাঝে লাতালাতিও করবা। রোড ফাতারে থইছে 21 জনর ফটো দিয়া, লিটনর বিয়া। আর টেম্পু বাইয়ে তানে শুভেচ্ছা দিরা। 21 জনর ফটো, তারার লাড়ির তলেদি বড় মেসাব, মাঝারা মেসাব, মুহাদ্দিস সাব, ইমাম সাব, হায় রে হায়, আজি সাব, গাঁওর মুরব্বি সাব, হায় রে হায়। হকল তারার লাড়ির তলেদি আইতায় যাইতায়, দোয়া করিয়া একেবারে স্বর্গে উঠি দিবায় গিয়া, দোয়ায়। দয়া করো, মেহরবানি করো, স্কুল কলেজর ছাত্র অকল, অতা বাদ দেও, অতা বাদ দেও। আপনারার মাস্টর সাব অকল, মাস্টর সাব বনছইন, ই বল খেলার মাইকিং করিয়া মাস্টর অইছইন না, জিকাই দেখো না। ইতাও কয় বছর ধরি বার অইছে ফুটবলর মাইকিং, অউ কয় বছর ধরি বার অইছে ফুটবলর মাইকিং। যেটা একেবারে বেয়াদব বানাই ফালাইছে, বেয়াদব বানাই ফালাইছে। মসজিদো যে মেসাবর গেছে আউজুবিল্লাহ পড়িছে, অউ মেসাবর সামনেদি ফুটবল, ফুটবল কইয়া যায়, এক জরা হায়া শরম নাই। যে মেসাবে তার মার বাফর অকলর জনাজা পড়াইছইন, অউ মেসাবর সামনেদি ফুটবল কইয়া কইয়া যায়। যে মেসাবে তার মার বিয়ার খুতবা পড়িছইন, অউ মেসাবর সামনেদি ফুটবল কইয়া কইয়া যায়। হায়া শরম লাজ লজ্জা বিলকুল উঠাই দিছে। হযরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম অইতো। মরিয়মে কইন, "أنا مريم ابنة عمران وهذه آسية امرأة فرعون أتيناك من الجنة لنبشرك لا تخافي ولا تحزني إنك قد حملت بسيد هذه الأمة آمنة." চিন্তা করিও না, ঘাবড়াইও না। সৃষ্টি জগতর সেরা মুহাম্মদে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার পেটো তান জনম অইতো। মা আমিনায় তারা দুইওজনর মুখেদি চাই থাকছইন আর বেক বেকাইয়া চাইরা আর কান পাতিয়া হুনিরা। ইতা বেহেস্তি বেডিন্তর আওয়াজ, ই জর্দা খাওরা বেডিন্তর নায়। ইলা খাত্তি মাইয়া, খাসা গুয়া খাইয়া আর জর্দা খাইয়া অবায় লেদরা বাইয়া পড়ের ফিক। হ্যাঁ, ফিক বাইয়া পড়ের আর হেনস লকটিয়া মাঝে মাঝে ছিড়িয়া বুকুত পড়ি যায়। আর ইবা গাত লাগিয়া দিও নালা বন্ধ অইগেছে। ইনো চকুত বিজল অতখান জমা অইরইছে। চুল ইকছেন বেড়া ছাগলর রুমর লাখান অলা। বেকা বেকা অইরইছে। ইতা বেটিন নায়। আর কাপড় ইখান হকলতা ফুছিলায়, বর্তনও ফুছে, ফিরিজও ফুছে, লেদরাও ফুছে। ইজাত বেটিন নায়, মরিয়ম আর আসিয়া, অতা বেটির আওয়াজ। ইয়া আল্লাহ, যে বেটিয়ে কইছইন জিব্রাইলর সামনে, "لم يمسسني بشر।" কার সামনে মাতিছইন? জিব্রাইলর সামনে। জিব্রাইল আইয়া বেড়ার ভিতরে হামাই গেছইন। فتمثل لها بشرا سويا قالت إني أعوذ بالرحمن منك, সম্বোধন করিয়া, إن كنت تقيا। জিব্রাইলর লগে মাতিছইন, "এই তুমি কে? বেড়ার ভিতরে আইলে, জলদি যাও, বেড়ার বারে।" কারে কইরা ইতা? জিব্রাইলরে। জিব্রাইল মানষর বেশে আইছইন। "إنما أنا رسول ربك", তাইন কইলা "منك", এইন কইন "ربك، رسول ربك لأهب لك غلاما زكيا." قالت أنى يكون لي غلام ولم يمسسني بشر ولم أك بغيا। যে মরিয়মে জিব্রাইলর লগে কথা মাতিছইন, জিব্রাইলর লগে কথা মাতিছইন, অউ মরিয়মর আওয়াজ কইন, "يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون أتيناك من الجنة لنبشرك لا تخافي ولا تحزني إنك قد حملت بسيد هذه الأمة." আমিনায় তারার চেহারা বায় চাইরা আর কান পাতিয়া তারার আওয়াজ হুনিরা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিফা নামি বেটির আতো আইছইন, ডেলিভারি অইগেছে। অউ রবিউল আউয়ালর চান্দো আইলা দিনর দাওয়াত দিবার লাগি। 40 বছরর বয়সো নবুয়তি পাইলা, 3 বছর বাদে দায়িত্ব দিলা আল্লাহ তাআলা, "أنذر عشيرتك الأقربين", আপনার আত্মীয় স্বজনরে দুজখর আযাব আর গজবর ভয় দেখাও, তারে কও পড়িতা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ই দাওয়াতর দায়িত্ব নিয়া খাড়া অওয়ার বাদে গাইল আর মাইর কম খাইছইন না বেশি খাইছইন? কম খাইছইন না বেশি খাইছইন মুসলমান? কি পরিমাণ গালি খাইছইন? বেয়াদবর ফাল অকলে চউখে চউখে চাইয়া কইন, "إنك لمجنون, তুইন পাগল।" 40 বছর পর্যন্ত কইলা সাদিকুল আমিন, সত্যবাদ, আমানতদার। কলিমার দাওয়াত দেওয়ার কারণে কইন মিছা মাতরা, মিছা মাতরা। তালবা থাকতে খালি কইবায়, "বাবা পড়ো, বাবা পড়ো, মেহনত করো, পড়ো।" মৌলানা বনিয়া আইয়া কইবায়, "অত গেইট বান্ধা পারে না, গেইট বান্ধা পারে না, বেটিন বাজারো যাইতো পারে না।" গালির চুপ পড়িবো নি না দোয়া? হ্যাঁ, গালির চুপ। বরইর গাছ ইগু বাঁশ দি বান্ধিয়া গাছ ইগু উঠাইন, আর যে সময় বরই ধরে আল্লাহ যার তনে বড় বাঁশ আনিয়া বাড়ি দেইন দিও আর দি। বাঁশ দিয়া খোসা মারিয়া উঠাইছলা, আর এখন বাড়ি আইন বরই গাছে দুষ কিতা করছে, বরই চাইরালি ধরছে, আর কিতা করছে, দেখ, বাড়ি। আমর গাছ ইগু খাড়া দিয়া, খোসা দিয়া উঠাইন, খাইতে গেলে বান্ধিয়া দেইন, আম যে সময় ধরছে, ইয়া আল্লাহ, যে ইটা ফালাইন আর বাঁশ দিয়া দিও আর দি বাড়ি আইন, আমর দায়। কুবা মসজিদর সামনে ইতা হুজুর অকলে দেখছইন, এক বড়ই গাছ একছা আছিল, অত বড়ই ধরতো। হি দেশো বড়ই ধরে মাঘ ফাল্গুন মাসো, আর ফাকে জ্যেষ্ঠ আষাঢ় মাসো বারসাত। ইয়া আল্লাহ, তে বড়ই ধরছে, লাল অইয়া ফাকি থাকছে। বেটায় বড়ই ফাড়তো কিতা দি, কুন্তা পাইছে না, জুতা দি মারছে ইটা। গাছে কইলো, "তে আর তুমার জুতা দিয়ার না, বড়ই গাছো লটকি রইছে।" আরো খান দি মারছে ইটা, অখান লটকি রইছে। আরো খান দি মারছে ইটা, অখান লটকি রইছে। কইলো রে, কুবা মসজিদর সামনর বড়ই গাছর দুইটা বড়ই দেখি খাইতাম পারি নি, জুতা দি মারে ইটা, গাছে জুতা রাখিলে, কয়, "তোরে আর জুতা দিয়ার না।" বিয়ানীবাজারর মেউয়া মাদ্রাসার উস্তাদ মৌলানা সাদিক সাবরে কইলাম, "ও ভাই চাও, বড়ই গাছো জুতা লটকি রইছে।" কইলা, "ইগিনা হিনো উঠলো কিলা?" বুলে, "অউ বড়ই ফাড়তো করি ইটা মারছিল, গাছে রাখিলিছে।" আমি কইলাম, "ও মৌলানা সাদিক, কুবা মসজিদর সামনে বড়ই গাছ জন্মিয়া বড়ই গাছে জুতার বাড়ি খার, অপরাধ কিতা করছে বড়ই গাছে? বড়ই চাইর আলি ধরছে আর।" বড়ই চাইর আলি ধরছে আর জুতার বাড়ি খার। যে সময় মৌলানা সাবে কইবা, "অতা পারে না, অতা পারে না", গালির চুপ পড়িবো, গালির চুপ। আর মৌলানা নায়, এখন মুলবি অইগেছে। এখন আর মৌলানা কইতো নায়, মুলবি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অতদিন কইলা সাদিকুল আমিন, খালি কইলা মাবুদ কজন? একজন, লা ইলাহা ইল্লাল্লাহ। কইন, "আজাআলাল আলিহাতা ইলাহান ওয়াহিদা, ইন্না হাযা লাশাইউন উজাব।" ইতা মাতে কিতা মুহাম্মদে? কয়, সারা মাবুদ অকল বেকার, মাবুদ মাত্র একজন। ইতা আচানক মাত জীবনে হুনছি না। পাগল গাইলাইন, জাদুঘর গালিয়াইন, গণক গালিয়াইন, মিছা মাতরা গালিয়াইন, কাযিব, সাহির, শাইর, কাহিন, মজনুন। বেয়াদবর ফাল অকলে চউখে চউখে চাইয়া কইন, "ইন্নাকা লাস্তা মুরসালা, তুইন রসুল নায় রে।" আল্লাহ তাআলায় কইন, "ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন।" কইন, "ইন্নাকা লামাজনুন, তুইন পাগল।" আল্লাহ তাআলায় কইন, "নুন ওয়াল কলামি ওয়া মা ইয়াসতুরুন, মা আনতা বিনি'মাতি রাব্বিকা বিমাজনুন, ওয়া ইন্না লাকা লাআজরান গায়রা মামনুন।" আজিজ তালাবা ভাই অকল, আপনারা মাদ্রাসাত পড়িরে, হুনো, মাদ্রাসাত মিশকা শরীফ আছে, মিশকা শরীফ কিতাবুল ফিতান বাবু আলামাতিন নবুয়ত, বাউর সফাত আছে। عن ابن عباس رضي الله عنهما قال: قدم زماد بمكة فسمع أهلها يقولون إن محمدا مجنون، فقال: يا محمد، إني أرقي من هذه الريح فهل لك في؟ فقال رسول الله صلى الله عليه وسلم: إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، قال: أعد علي كلماتك هؤلاء، فأعادها عليه ثلاث مرات، فقال: هات يدك أبايعك، ولقد سمعت قول الكهنة وقول السحرة وقول الشعراء، فما سمعت مثل كلماتك هؤلاء، ولقد بلغن ناعوس البحر. পিয়ারে নবী, আমরা যে মেসাব অকলে ওয়াজ শুরু করতে পড়ইন, আলহামদুলিল্লাহ, নাহমাদুহু ওয়া নাস্তাইনুহু, ইখান পড়িছইন নবীজিয়ে দেও মোল্লার সামনে, জেমাদ দেও মোল্লার সামনে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়িছইন। অখনাইন আইজ হুজুর অকলে পড়ইন, পড়া হুনিয়া, পড়া হুনিয়া বেটা কলিমা পড়ি মুসলমান অইগেছইন, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আরবর বগডুল অকল, কপাল ফুড়া অকল, উফতার ফাল অকল, কপাল ফুড়া, ভাগ্যহারা, উফতা, উফতা, খফতা, উফতা, খফতা, বিট লাইন, শর্ট লাইন, ইগুইন্তে যা বেয়াদবি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গে করলা, ইতা মানুষ তারার নির্ধারিত করা আছিল। বাহিরা কুনু মানুষ আইলে এরে কইও পাগলর কাছাত যাইতো না, না গেলে হিও পাগলর লগ লইলিবো। ইতা মানুষ তারার নির্ধারিত করা আছিল। বিশেষ করি হজ মৌসুমো জাগায় জাগায় পথে পথে খাড়া করি থইতা। আমরার মক্কাত নয়া এক পাগল বার অইছে, ইগিয়ে বাপ এক বায়, ইগুর কথা হুনিয়া ফুয়া এক বায়, ভাই এক বায়, আরক ভাই এক বায়, জামাই এক বায়, বউ এক বায়, মামা এক বায়, বাগনা এক বায়, চাচা এক বায়, ভাতিজা এক বায়। আপনারা বিদেশি মানুষ হজো আইছো, ইগুর কাছাত যাইও না। জেমাত মক্কা মুকাররমাত গেছইন, জেমাত বেটায় দেও মোল্লা, উফরি হাওয়া বাতাস লাগিলে মন্ত্র পড়িয়া ফু দেইন, বউত মানুষ বালা অইন, বউত মানুষ বালা অইন। বেটার আতো ফু দে, মন্ত্র পড়িয়া ফু দে, ইতা বাদ কথা কইলেও বাদে আপনার বউত বেমার উমার বালা অয়। হদিসর কিতাবাইন্তর হাশিয়াত লেখা আছে, মুসাদ্দাদ ইবনে মুসরহদ ইবনে, ই যে বেটার সিলসিলায়ে নসব, ইগিনাইন পড়িলে বুলে সাপর বিষ লামি যায়। সাপর বিষ লামি যায়, অত খড়খড়া লফজ অকল। সাপর বিষে ই খড়খড়া শব্দ আর হরফ ইগুন আন্দাজ করতো পারে না, লামি যায় গিয়া বুলে। ই বেটায় অলা উফরি হাওয়া বাতাস লাগলে মন্ত্র পড়িয়া ফু দেইন, পাগল অকল বালা অইন। জিন ভূত হরে, দেও আয়া বেল্লা ইতা হরে। অউ বেটায় মক্কা শরীফ হুনলা, মানষে মাতামাতি কররা, "মোহাম্মদ পাগল, এর কাছা লইও না।" বেটার মনে মনে লালচ গেল, বউত পাগল আমার আতো বালা অইল।